ఓకే, హాయ్ ఫ్రెండ్స్. అండ్ ఇవాళ వీడియోలో వచ్చేసరికి ఈ బేరింగ్ పుల్లర్ గురించి తెలుసుకుందాం. అండ్ ఈ బేరింగ్ పుల్లర్ వచ్చేసరికి ఇటు సైడ్ కూడా 2 సైడ్స్ ఓపెన్ చేసుకోవచ్చు. అండ్ ఇటు సైడ్ వచ్చేసరికి 6202 బేరింగ్ పుల్లర్ వస్తుంది. ఇటు సైడ్ వచ్చి 6201 బేరింగ్ పుల్లర్. అండ్ 2-in-1 పుల్లర్ కూడా అంటారు దీన్ని. ఫ్యాన్స్కే ఎక్కువ యూజ్ చేస్తారు దీన్ని, సీలింగ్ ఫ్యాన్స్ బేరింగ్ ఓపెన్ చేయడానికి. అండ్ ఇది వచ్చేసరికి నేను 6 months అయింది ఆన్లైన్ తెప్పించుకొని. అండ్ మీకు కావాలంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడికి వెళ్ళి కాస్తుంటే బై చేసేయండి. ఇలాగ ఇస్తాడు. అండ్ ఇది కప్ ఒకటి, ఇది వచ్చి 6202కి సరిపోతుంది, 6201 కూడా సరిపోతుంది అండ్ ఓపెన్ చేయడానికి. అండ్ ఇది వచ్చేసరికి మధ్యలో పెట్టడానికి స్టిక్, బేరింగ్ ఓపెన్ చేయడానికి సపోర్టర్గా ఫస్ట్ బేరింగ్ ఇది పెట్టేసి మళ్ళీ ఇది అనేది పెట్టాలి స్టిక్. అండ్ ఇది రొటేట్ చేయడానికి ఇచ్చాను. అండ్ ఇప్పుడు ఒకటి ఓపెన్ చేసి చూపిస్తాను ఒకసారి చూడండి. బేరింగ్ ఓపెన్ చేసే కంటే ముందుగా బేరింగ్ ఫ్రీగా ఉందో లేదో ఇలా తిప్పి చూసుకోవాలి. ఇలా ఫ్రీగా ఉంటే ఓపెన్ చేసేకి ఈజీగా ఉంటుంది. అండ్ ఈ పాయింట్ అనేది త్వరగా అరిగిపోదు. ఇప్పుడు బేరింగ్ టైట్గా ఉన్నప్పుడు ఇది వేసి ఓపెన్ చేసామంటే ఈ పాయింట్ అనేది వెళ్ళిపోతుంది, పూర్తి త్వరగా అరిగిపోతుంది. అందుకని ఇది ఫ్రీగా ఉన్నప్పుడు మాత్రమే, అంటే ఇప్పుడు ఇది స్ట్రక్ అయిపోయింది అనుకోండి, కొద్దిగా పెట్రోల్ వేసామంటే కొద్దిగా ఫ్రీ అయిపోతుంది, అప్పుడు ఓపెన్ చేసేకి ఈజీగా ఉంటుంది. అండ్ ఇప్పుడు వచ్చేసరికి ఇది పెట్టి ముందుగా వచ్చి ఈ క్యాప్ పెట్టుకోవాలి. అండ్ దీన్ని పెట్టేసి 6202 బేరింగ్, అండ్ 6202 బేరింగ్ ఇది మాత్రం ఓపెన్ చేయాలి. అండ్ ఇది పెట్టేసి ఇక్కడ హోల్ ఇస్తాడు, ఆ హోల్ కరెక్ట్గా పెట్టాలి. హోల్ కరెక్ట్గా పెట్టి బేరింగ్ అనేది ఈజీగా వస్తుంది. అండ్ ఇది లెఫ్ట్ సైడ్ తిప్పుకుంటా చేస్తాం. అండ్ ఇది వచ్చేసరికి సెంటర్లో కరెక్ట్గా పెట్టుకోవాలి. రొటేట్ చేస్తాం, వచ్చేసింది. ఇలాగే 6201 బేరింగ్ కూడా ఓపెన్ చేసుకోవాలి అంతే. అండ్ ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. అండ్ డూ సబ్స్క్రైబ్. అండ్ ఈ పుల్లర్ కావాలంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడ వెళ్ళి బై చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఇలాంటి మరిన్ని వీడియోస్ కోసం డూ సబ్స్క్రైబ్.